สวัสดีเอฟซีและท่านผู้ชมค่ะ เจอกันกับแอดมินเจสีค่ะ มื้อนี้วันที่ 15 เมษายน พ.ศ. 2568 ค่ะท่านผู้ชม วันมหาสงกรานต์เนาะค่ะ ท่านผู้ชมหลายท่านเนาะค่ะ ที่ไปทำงานต่างถิ่น กะกลับมาเยี่ยมครอบครัวเนาะค่ะ กะขอให้มีความสุขในเทศกาลสงกรานต์ค่ะ สำหรับท่านที่เดินทางท่องเที่ยว ก็ขอให้เดินทางท่องเที่ยวด้วยความสุขเนาะค่ะ เดินทางด้วยความปลอดภัยเด้อค่ะท่านผู้ชม ขอให้ท่านผู้ชมทุกท่านเนาะค่ะ ที่เดินทางกลับต่างจังหวัดเนาะค่ะ ก็ขอให้เดินทางปลอดภัยทั้งไปทั้งกลับค่ะท่านผู้ชมค่ะ สำหรับมื้อนี้เนาะค่ะ แอดมินจะรวมสรุปโค้งสุดท้ายไปเลยเนาะค่ะ สูตรหลักสิบ สูตรหลักหน่วย ลงพร้อมกัน พร้อมจับคู่ให้เนาะค่ะ รวมไปถึงเลขผู้ใหญ่ใจดีค่ะท่านผู้ชม ให้มาแล้วเนาะค่ะ แอดมินจะรวมโค้งสุดท้ายในคลิปนี้เนาะค่ะ สรุปไปเลยค่ะ เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง แนวทางที่ให้เป็นเพียงแนวทางในการเลือกซื้อสลากกินแบ่งรัฐบาลเท่านั้น ขอบคุณทุกท่านที่เข้ามารับชมรับฟังค่ะ ฝากกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจให้แอดมินเจสีด้วยค่ะ ขอบคุณค่ะ หลักร้อยแอดมินลงให้แล้วเนาะค่ะ ชนเด่นสี่สูตร ชนเด่นที่เลข 3 ค่ะท่านผู้ชม ตัวรองกะมี 4 กับ 7 ค่ะ หลักร้อยเนาะค่ะ สำหรับสูตรสามตัวตรงระยะสั้นเนาะค่ะท่านผู้ชม หลักร้อยได้ 5 กับ 6 หลักสิบได้ 9 หลักหน่วยได้ 2 กับ 3 จับคู่ก็มี 92 กับ 93 สามตัวก็มี 592 593 692 แล้วก็ 693 ค่ะ แอดมินก็มีลงคลิปให้ไปแล้วเนาะค่ะ สำหรับสูตรระยะสั้นเดินแค่สามงวด ถ้ามางวดนี้ก็เป็นงวดที่สี่ค่ะท่านผู้ชมค่ะ หลักสิบค่ะท่านผู้ชม ดูงวดเก่าก่อนเนาะค่ะ สำหรับหลักสิบ ดูงวดวันที่ 1 เมษาก่อนเนาะค่ะ สำหรับหลักสิบเนาะค่ะ สูตรสองสูตรเนาะค่ะ คู่คี่ผิดเนาะค่ะท่านผู้ชม แอดมินก็จะบ่ใส่สูตรคู่คี่ค่ะ งวดนี้ขอปรับปรุงสูตรคู่คี่ใหม่ก่อนเนาะค่ะ ชนกันหกตัวค่ะท่านผู้ชม แต่ว่าแอดมินไปตัดสูตรคู่คี่เนาะค่ะ เด่นให้เลข 7 งวดที่ผ่านมาเนาะค่ะ ก็ไปอยู่หลักหน่วยค่ะ แต่ว่าสูตรเพิ่นถูกเนาะค่ะ สองสูตรนี้แอดมินก็ยังใส่อยู่เนาะค่ะ ค่ะท่านผู้ชม สูตรหลักสิบเนาะค่ะ แอดมินจะมีสูตรใหม่เพิ่มมา บ่แม่นสูตรใหม่ค่ะ สูตรนี้เป็นสูตรสามตัว แต่ว่าแอดมินบ่ได้นำมาตัดเนาะค่ะท่านผู้ชม ถูกมาแล้วเนาะค่ะ เดินมา 17 งวด งวดที่ผ่านมาเนาะค่ะนี่ งวดนี้เนาะค่ะ ก็ได้ 780 อีกเนาะค่ะ นี่เป็นสูตรที่สาม แอดมินนำมาตัดเนาะค่ะ ชนสามสูตรเนาะค่ะนี่ ชน 5 กับ 6 ออก 563 ค่ะ ชน 7 กับ 8 ออกชม 56 56 ชน 56 เนาะค่ะ 78 78 78 งวดนี้เนาะค่ะ วันที่ 16 เมษา ชนที่ 7 กับ 8 อีกเนาะค่ะ ทั้งสามสูตร ขอให้สูตรเดินดีเดินต่อเนาะค่ะ แอดมินกะชนเด่นให้ 7 กับ 8 เนาะค่ะ แต่ว่าระยะสั้นได้ 9 สูตรบ่ตรงกันเด้อค่ะท่านผู้ชม กะให้พิจารณาเบิ่งเนาะค่ะ แอดมินกะคำนวณไปตามสูตรค่ะ สำหรับสูตรหลักหน่วยเนาะค่ะ งวดที่ผ่านมาค่ะ ชนสี่สูตรเนาะค่ะ ชนเด่นที่เลข 5 แต่ว่ามาตัวรองค่ะ มาเลข 7 นี่ค่ะ มาตัวรองเนาะค่ะ สูตรนี้แอดมินยกเลิกไปก่อนเนาะค่ะ แอดมินก็จะใส่สูตรนี้ สูตรนี้ แล้วก็มีสูตรใหม่เพิ่มมาสูตรหนึ่งค่ะ สูตรเนาะค่ะ แอดมินก็จะชนเด่นให้ ที่ผลรางวัลที่ออกปีนี้เนาะค่ะ เฉพาะปี 68 นี่เนาะค่ะ ชนที่เลข 9 ค่ะ งวดแรกเนาะค่ะ ออก 209 ชนที่ 789 ออก 779 012 ออก 700 567 ออก 377 ชนที่ 4 ตัวเดียวค่ะ ออก 894 ชนที่ 2 กับ 3 เนาะค่ะ ออก 563 ชนที่ 5 กับ 7 ออก 687 งวดที่ผ่านมาแอดมินเป็นเน้น 5 เนาะค่ะท่านผู้ชม บ่ได้เน้น 7 ค่ะ งวดนี้ชนที่ 1 กับ 2 สำหรับหลักหน่วยเนาะค่ะ ก็ขอให้สูตรเพิ่นเดินดีเดินต่อค่ะท่านผู้ชม เอา ไปจับ 3 ตัวเนาะค่ะ หลักร้อย หลักร้อยแอดมินชนเด่นให้ตัวเดียวเนาะค่ะ แอดมินจะเน้นให้ตัวเดียวเนาะค่ะ เลข 3 รอง 4 กับ 7 ค่ะ หลัก 10 ได้ 7 กับ 8 เนาะค่ะ สูตรระยะสั้นได้ 9 เด้อค่ะท่านผู้ชม 9 เป็นตัวรองไปเนาะค่ะ 9 เป็นตัวรอง แต่ว่าแอดมินจับให้ก็ได้ค่ะท่านผู้ชม จับก็เป็น 91 92 เนาะค่ะ สรุปเนาะค่ะ 3 ตัวโค้งสุดท้าย เด่นหลักร้อย แอดมินเด่นให้ที่เลข 3 ค่ะ หลัก 10 เนาะค่ะ 7 8 9 ก็คือมาจากสูตรระยะสั้นเนาะค่ะ แอดมินก็ลงมาสรุปในโค้งสุดท้ายให้ค่ะ หลักหน่วย 1 กับ 2 จับคู่เนาะค่ะท่านผู้ชม 71 81 72 82 91 แล้วก็ 92 ค่ะท่านผู้ชม เลข 3 ตัวเนาะค่ะ แอดมินก็จับให้ 371 372 381 382 391 392 แอดมินจะเด่นให้หางเดียวเนาะค่ะ วงกลมให้หางเดียวค่ะท่านผู้ชม 2 ตัวเนาะค่ะ มักนำแอดมินบ่เนาะค่ะ สรุปแล้ว แนวทาง 3 ตัว งวดวันที่ 16 เมษายนนี้ แอดมินให้เด่น 3 7 2 เนาะค่ะ 2 ตัวกับ 72 ค่ะท่านผู้ชมค่ะ สำหรับแนวทางของผู้ใหญ่ใจดีเนาะค่ะ ให้ 863 ให้ 836 เนาะค่ะ งวดนั้นออกหยังล่ะ 563 ค่ะท่านผู้ชม ก็ถูกตัวกลับเนาะค่ะ ยังมาออก 36 ต่อท้ายอีกค่ะท่านผู้ชม สำหรับงวดนี้เนาะค่ะ ผู้ใหญ่ใจดีให้หางเดียวเนาะค่ะ 241 ท่านผู้ชมก็ไปตัดเล่นเอาเด้อค่ะท่านผู้ชม 4114 เนาะค่ะ 4224 แล้วก็ 2112 ค่ะ 6 ประตูก็จะประมาณนี้เนาะค่ะ แนวทางผู้ใหญ่ใจดีเป็นบนเป็นล่างเด้อค่ะท่านผู้ชม บ่ได้ว่าบนว่าล่างเนาะค่ะ เอาให้ท่านผู้ชมพิจารณาค่ะว่ามักนำบ่ ถ้าบ่มักก็ดูเพื่อความบันเทิงไปเนาะค่ะท่านผู้ชม แอดมินก็บ่ทราบว่าผลรางวัลจะออกตัวใดดอกค่ะ ก็เป็นเพียงสถิติการคำนวณย้อนหลังทางคณิตศาสตร์เนาะค่ะ สุดท้ายนี้เนาะค่ะ แอดมินก็ขอกราบขอบพระคุณท่านผู้ชมผู้ฟังทุกท่านค่ะ ที่เข้ามารับชมรับฟังคลิปนี้ ขอให้ท่านผู้ชมผู้ฟังทุกท่านค่ะ มีความสุขในเทศกาลสงกรานต์ มื้ออื่นวันที่ 16 ก็ขอให้ถูกรางวัลหลักแสนหลักล้าน ถูกลอตเตอรี่รางวัลที่ 1 เนาะค่ะ วันที่ 17 ก็ไปขึ้นเงินค่ะท่านผู้ชม คลิปนี้ก็ขอสวัสดีค่ะ